చూస్తాము. సో, ఇక్కడేంటంటే భగవద్గీత వ్యాసుడు రచించిన మహాభారత ఇతిహాసంలో ఒక ఉపాఖ్యానం. సో, మహాభారతంలోని 6వదైన భీష్మ పర్వంలో ఇది వస్తుందనమాట. ఎక్కడి నుంచంటే 25 నుంచి 42 అధ్యాయాలు. టోటల్‌గా 18 చాప్టర్స్ వస్తాయి దాంట్లో. దాన్ని సెపరేట్‌గా భగవద్గీతగా పొందుపరచబడ్డది. సో, భగవద్గీత అంటే ఏంటంటే వేద జ్ఞాన సారం అనమాట. అండ్ మరియు ముఖ్యమైన ఉపనిషత్తులలో ఒకటి. మనకు భగవద్గీతను గీతోపనిషత్ కూడా అని చెప్తాం. అంటే గీతోపనిషత్ అని కూడా మనం దీన్ని చెప్తాం. అండ్ మహాభారత కథను వ్యాస మహర్షి శిష్యుడైన వైశంపాయన ముని వచ్చేసి జనమేజయ మహారాజుకి వివరిస్తారంట. సో, వినిపిస్తారు. సో, జనమేజయ మహారాజు ఎవరంటే పరీక్షిత్ వాళ్ళ కుమారుడు. అంటే పరీక్షిత్ ఎవరంటే అభిమన్యుని కుమారుడనమాట. సో, అందుకే జనమేజయ వచ్చేసి అభిమన్యునికి మనవడవుతాడు. అంటే అభిమన్యుడు ఎవరు? అర్జునుడి కొడుకు. కాబట్టి జనమేజయ అర్జునునికి ముని మనవడవుతాడనమాట. అది ఇక్కడ కొంత పెట్టారు. నావిర్భావం వచ్చి మహాభారత యుద్ధ ప్రారంభంలో అర్జునుని కోరికపై శ్రీకృష్ణుడు రణభూమి మధ్యకు రథాన్ని తెచ్చాడు. పరీక్షించి చూడగా తన బంధువులు, గురువులు, స్నేహితులు కనిపించారు. రాజ్యం కోసం వారిని చంపుకోవడం నిష్ప్రయోజనం అనిపించి అర్జునుడు శ్రీకృష్ణునితో నా కర్తవ్యమేమిప్పుడు అని అడిగాడు. సో, అలా వాళ్ళు ఎప్పుడైతే వాళ్ళు కదా వాళ్ళ రాజ్యం కావాలి. సో, అది ఒప్పందం కదా! వాళ్ళు 13 ఏండ్లు, 12 ఏండ్లు వనవాసం అండ్ ఇంకొక సంవత్సరం అజ్ఞాతవాసం గడిపాక వాళ్ళు వెనక్కొస్తే వాళ్ళది వెనక్కిస్తామంటారు కదా! జూస్ ద్రౌపదిని వాళ్ళు అవమానించిన తర్వాత అదంతా నడుస్తుంది. సో, దానికి వాళ్ళు ధృతరాష్ట్ర మహారాజు, దుర్యోధనుడు అందరూ కలిసి సభలో ఫైనలైజ్ చేస్తారు. ఏంటంటే వీళ్ళు వనవాసం వెళ్ళాలి. అండ్ 12 సంవత్సరాలు వనవాసం, 1 సంవత్సరం అజ్ఞాతవాసం వెళ్ళాలి. సో, అలా వెళ్లి అజ్ఞాతవాసంలో వాళ్ళెవరిని ఐడెంటిఫై చేసుకోలేకపోతే వాళ్ళు తిరిగొచ్చినట్లయితే వాళ్ళ రాజ్యం మొత్తం వాళ్ళు ఏదైతే ఆ ఆటలో ఏదైతే వాళ్ళు ఓడిపోయి ఉంటారో, సో, దాన్నంతా వాళ్ళు తిరిగిస్తారని చెప్తారనమాట. సో, అని అది వాళ్ళు ఇవ్వరనమాట. సో, ఇవ్వకపోవడం వల్ల వాళ్ళ రాజ్యం కోసం యుద్ధం అనేది స్టార్ట్ అవుతుంది. యాక్చువల్‌గా అది ఇన్ బిట్వీన్ కౌరవులు అండ్ పాండవులే. బట్ కౌరవులు యాక్సెప్ట్ చేయకుండా దాన్ని భీష్ముని వాళ్ళని ఇంటర్మీడియేట్‌కి తీసుకొనొచ్చి ద్రోణాచార్యులను పెట్టి ఇదంతా ఒక ఒప్పుకోరనమాట ఇవ్వడానికి. సో, అందరిని చాలా చాలా టాపిక్స్‌లో అందరిని ఇన్వాల్వ్ చేస్తారు. సో, అది లాస్ట్‌కి ఏమైపోతుందంటే ఒప్పుకోకపోవడం వల్ల ఒక పెద్ద యుద్ధంలాగే ఫార్మ్ అయిపోతుంది. అంటే అటు సైడ్ వాళ్ళు, ఇటు సైడ్ వాళ్ళు. యాక్చువల్‌గా ఇన్ బిట్వీన్ అది ఓన్లీ ఇన్ బిట్వీన్ కౌరవ అండ్ పాండవాస్. బట్ స్టిల్ అది ఒప్పుకోని కారణంగా అది వీళ్ళని సపోర్ట్ చేసే రాజులు అండ్ వీళ్ళ సైడ్ అంటే కౌరవుల సైడ్ సపోర్ట్ చేసేవాళ్ళు, పాండవుల సైడ్ సపోర్ట్ చేసేవాళ్ళు ఇలా స్ప్లిట్ అయిపోతారనమాట. స్ప్లిట్ అయిపోసి అది ఒక మహా యుద్ధం కురుక్షేత్రంలో ఇది ఒక మహాభారత యుద్ధంలాగా అది ఫార్మ్ అయిపోతుంది. చెప్తారు అంత రాజులు ఆ యుద్ధంలో పాల్గొన్నారట. ఇరు పక్షాలు కొందరు ఇటు సైడ్, కొందరు అటు సైడ్ పాల్గొన్నారని చెప్తారు. సో, అప్పుడు ఆ యుద్ధం జరిగేటప్పుడు రాజ్యం కోసం వారిని చంపుకోవడం నిష్ప్రయోజనం అనిపించి ఎవరికనిపించింది? అర్జునకనిపించిందనమాట ఇలా. సో, అర్జునుడు శ్రీకృష్ణుడితో అడుగుతున్నారు. నా కర్తవ్యమేమి అని అడిగాడు. అలా అర్జునునికి మరియు శ్రీ కృష్ణ భగవానునికి మధ్య జరిగిన సంవాదమే భగవద్గీత. సో, వాళ్ళ డిస్కషన్, వాళ్ళ కాన్వర్జేషనే మనం కంప్లీట్‌గా భగవద్గీతలో చూస్తామనమాట. సో, ధృతరాష్ట్రుడు, అతని కార్యదర్శి మరియు రథసారథి అంటే లైక్ సెక్రటరీ అండ్ రథాన్ని నడిపేవాళ్ళనమాట. ఎవరు? సంజయుడు. ధృతరాష్ట్రునికి రథసారథి సంజయుడు. సో, వాళ్ళిద్దరి మధ్య జరిగిన సంభాషణగా భగవద్గీత మొదలవుతుంది. అంటే ఫస్ట్ చాప్టర్‌లో వచ్చే ఫస్ట్ శ్లోక మనకు ఏంటంటే ధృతరాష్ట్రుడు సంజయుడిని అడుగుతారనమాట. అంటే హ్మ్. యుద్ధ భూమిలో ఏం జరుగుతుందో చెప్పు అని. సో, అప్పుడు సంజయ్ దాన్ని వీక్షించి చెప్తుంటారు. సో, సంజయ్ యొక్క పవర్ ఎక్కడి నుంచొస్తుంది? వ్యాస మహర్షి వాళ్ళకు ప్రసాదిస్తారనమాట. సో, సంజయ్ ఈస్ ఎ గ్రేట్ డివోటీ. సో, వాళ్ళు కూడా మామూలు వ్యక్తి కాదనమాట. సో, వ్యాస మహర్షి వాళ్ళకు ఒక దివ్య చక్షులు ప్రసాదిస్తారు. సో దట్ వాళ్ళు వాళ్ళ ప్లేస్‌లోనే ఉండి వాళ్ళ దివ్య దృష్టితో యుద్ధాన్ని చూస్తూ వాళ్ళు వివరిస్తారు ధృతరాష్ట్రునికి. అందుకు వాళ్ళకు ఒక దివ్య చక్షులనేవి ప్రసాదిస్తారనమాట. సో, వాళ్ళిద్దరి మధ్యన జరిగే సంభాషణతో మొదటిగా మనకు భగవద్గీత మొదలవుతుందని ఇక్కడ చెప్తుంది. అండ్ భగవద్గీత విభాగాలు. భగవద్గీతలో మొత్తం మనం 18 అధ్యాయాలు చూస్తాము. దీనికి యోగం అని పేరుంటుంది ప్రతి దానికి. దీంట్లో 3 పార్ట్స్‌గా చూసినట్లయితే మనము కర్మయోగ సెక్షన్ వచ్చి ఫస్ట్ 6 చాప్టర్స్ వరకు ఉంటుంది. అండ్ 7-12 చాప్టర్స్ వచ్చి భక్తి యోగం అని ఉంటుంది. అండ్ 13-18 చాప్టర్స్ వచ్చి జ్ఞాన యోగ సెక్షన్‌లోకి మనం తీసుకోవచ్చు.
ఇంకా భగవద్గీతలో టోటల్ శ్లోకాస్ చూసినట్లయితే టోటల్ 700 శ్లోకాస్ ఉంటాయి. దాంట్లో మనం కేటగరీ వైస్ చూస్తే ధృతరాష్ట్రుడు వచ్చే ఒక్క శ్లోక అది ఫస్ట్ చాప్టర్‌లో వచ్చే ఫస్ట్ శ్లోకాన్ని. అది కూడా చాలా ఇంపార్టెంట్ శ్లోకం. అండ్ సంజయుడొచ్చి టోటల్ 41 శ్లోకాస్, అర్జునుడొచ్చి 84 శ్లోకాస్ అండ్ శ్రీకృష్ణ పరమాత్ముడొచ్చి 574 శ్లోకాస్. 574 శ్లోకాలు వాళ్ళు చెప్పడం జరుగుతుంది ఈ భగవద్గీతలో. సో, మనం గీతామాత్యం మనకి ఆదిశంకరాచార్యులు వాళ్ళు ఒక 7 టెక్స్ట్ రాసారనమాట గీతామాత్యం గురించి. నిన్న మనం చెప్పుకుంది పద్మ పురాణంలోంచి. ఇది మనకు ఆదిశంకరాచార్యులు వాళ్ళు కూడా గీత మహత్యాన్ని వాళ్ళు ఇలా చెప్పారనమాట. సో, దాంట్లో మనం 6, 7 శ్లోకాస్ ఇక్కడ పెట్టారు. దాన్ని చూద్దాం. సర్వోపనిషదో గావో దోక్తా గోపాలనందనః పార్థో వత్స సుధీర్భోక్తా దుగ్ధం గీతామృతం మహాత్. సర్వ ఉపనిషత్తుల సారమైన భగవద్గీత గోవు కాగా అంటే సర్వ ఉపనిషత్తులు మనకు 108 ఉపనిషత్తులున్నాయన్నమాట. సో, ఈ ఉపనిషత్తుల సారమైన భగవద్గీత అంటే దాంట్లో ఉండేది మొత్తం మనకు భగవద్గీత. దాంట్లోనే కాదు వేదాలు మొత్తంగా ఉన్న సారమంతా మనకు భగవద్గీతలో పొందుపరచబడిందనమాట. సో, భగవద్గీత అంటే సర్వ ఉపనిషత్తుల సారమైన భగవద్గీత గోవు అనుకుంటే, గోపాలునిగా ప్రసిద్ధిగాంచిన శ్రీకృష్ణ పరమాత్ముడు ఆ గోవు నుండి క్షీరాన్ని పితుకువాడు. పాలను తీసేవాడన్నమాట. సో, అర్జునుడు దూడ కాగా అంటే ఆ పాలు గ్రహించి బయటికొచ్చేటప్పుడు దూడ లాగా అర్జునుడు గ్రహిస్తాడు. మరియు పండితులు మరియు శుద్ధ భక్తులు అమృతమయమైన భగవద్గీత క్షీరమును పానము చేయువారై ఉన్నారు. సో, అలా అర్జునుడు తీసుకుంటుంటే మనం కూడా అర్జునుడికి చెప్తున్నారు. మనం కూడా వింటున్నాం కదా! సో, మనం కూడా దాన్ని పానం చేస్తూ ఉన్నాము. దాన్ని ఆస్వాదిస్తూ ఉన్నాము. అర్థం చేసుకుంటున్నాము ఇక్కడ చెప్తున్నారు. అండ్ ఇది చాలా ఈ శ్లోకంలో చాలా క్లియర్‌గా శంకరాచార్యుల వారు చెప్పేసారనమాట. ఏకం శాస్త్రం దేవకీ పుత్ర గీతం ఏకో దేవో దేవకీ పుత్ర ఏవ ఏకో మంత్రస్తస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవ. ఒకే ఒక పవిత్ర గ్రంథం అవసరం. అది ఏంటి? అది శ్రీకృష్ణ పరమాత్మచే స్వయముగా ఉపదేశితమైన భగవద్గీత. సో, మనకి ఎన్నెన్నో గ్రంథాలున్నాయి కదా! ఎన్నెన్నో ఉన్నాయి. బట్ అవన్నిట్లో మనకు ఒక్కటే ఒక్కటి కావాలి. ఏది అని చూసుకుంటే అది అన్నిట్లో కల్లా టాప్‌లో నిలబడేది శ్రేష్టమైనది మనకు భగవద్గీత. అండ్ ఒకే ఒక ఆరాధించే ప్రభు అంటే శ్రీకృష్ణ భగవానుడు. ఇది 2 లైన్స్‌ల. ఏకం శాస్త్రం దేవకీ పుత్ర గీతం. ఏకం శాస్త్రం ఒకే శాస్త్రం. దేవకీ పుత్ర అంటే మనకు శ్రీకృష్ణ పరమాత్ముడు. గీతం చెప్తారండి. ఒక పాటలాగా దాన్ని భగవంతుడు చెప్తారు. అందుకే చెప్తున్నారు ఏకం శాస్త్రం దేవకీ పుత్ర గీతం అని. భగవద్గీత అని. ఏకో దేవో దేవకీ పుత్ర ఏవ అంటే ఒకే ఒక దేవుడు మనకుండాలి. అవి ఎవరు? దేవకీ పుత్ర అంటే శ్రీకృష్ణ పరమాత్ముడు ఏవ అని చెప్తున్నారు. అంటే ఒకే ఒక ఆరాధించే ప్రభువు శ్రీకృష్ణ భగవానుడు అని చెప్తున్నారు. ఏకో మంత్రస్తస్య నామాని యాని అంటే ఒకే ఒక మంత్రం ఉండాలి. ఆయన పవిత్ర నామాలు మరియు ఒకే ఒక విధి. లాస్ట్‌లో కర్మాప్యేకం అంటే మన కర్మ ఒకే ఒక కర్మ ఉండాలి. మనకేంటి అది అంటే తస్య దేవస్య సేవ. కర్మాప్యేకం తస్య దేవస్య సేవ. ఒకే ఒక విధి అది ఏంటంటే ఆ పరమ పురుషుడైన భగవంతుడిని అంటే శ్రీకృష్ణ పరమాత్మని భక్తి సేవ. మన కర్మ అయ్యుండాలి అని ఇలా చాలా క్లియర్‌గా చెప్పారు. ఒకే ఒక గ్రంథం భగవద్గీత, ఒకే ఒక భగవంతుడు శ్రీకృష్ణ పరమాత్ముడు, ఒకే ఒక మంత్రం ఆయన పవిత్ర నామాలు అండ్ కలియుగంలో మనం ఎలాంటి నామం చేయాలనే దాన్ని కూడా లాస్ట్‌లో నేను ఎక్స్‌ప్లెయిన్ చేస్తాను. అండ్ మరియు ఒకే ఒక విధి ఉంటుంది మనకు. ఒక కర్మ ఉంటది. అదేంటంటే భక్తి సేవ. ఆ శ్రీకృష్ణ పరమాత్మునికి మనం ఉనరించే భక్తి సేవనే మనకు ఉద్దేశించబడ్డ కర్మ అన్నమాట. ఒకే ఒక కర్మ అని ఆది శంకరాచార్యులు చాలా క్లియర్‌గా చెప్పేసారు. సో, మనము భగవద్గీత యథాతథంలో మనం మొదటి అధ్యాయం అర్జున విషాద యోగం అని ఉంది. సో, ఇది మనం చూస్తాం. సో, ఇవి గురు ప్రణామం శ్రీ రూప ప్రణామం అని ఉన్నాయి ప్రణామాలు. నీకు ఎప్పుడైనా నేను దీని మీనింగ్ చెప్తాను. సో, ఇది యాక్చువల్‌గా డైలీ మనం ఒకసారి క్లాస్ స్టార్ట్ చేసే ముందు యూ హావ్ టు తెలియదని ఈరోజు నేను స్కిప్ చేస్తున్నాను దీన్ని. బట్ ఎందుకంటే మనం కీర్తన చేశామని. బట్ యాక్చువల్లీ అయితే డైలీ యూ హావ్ టు సే దిస్ కంప్లీట్‌లీ. ఆహ్, నేను చెప్పేస్తాను. ఓకే. హరే కృష్ణ. సో, ఈరోజు మనము ఫస్ట్ చాప్టర్ ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవः మామకः పాండవశ్చైవ కిమకుర్వత సంజయ. ధృతరాష్ట్రుడు పలికెను, ఓ సంజయ, ధర్మక్షేత్రమైన కురుక్షేత్రంలో నా పుత్రులు మరియు
పాండుపుత్రులు యుద్ధానికి సన్నద్ధమై సమావేశమైన తర్వాత ఏమి చేస్తున్నారు అని అడుగుతున్నారు. సో, ధృతరాష్ట్రుడు అడుగుతున్నారు కదా! అందరూ వెళ్లారు యుద్ధం చేయడానికి. ఇప్పుడు వాళ్ళకి ఒకటే కన్‌ఫ్యూషన్ ఏమైందో ఆతృత. ఎందుకంటే వాళ్ళు సో అటాచ్డ్ టు దేర్ సన్స్. వాళ్ళ పుత్రులంటే వాళ్ళకి చాలా చాలా ప్రేమ. ఇంకా దుర్యోధనుడంటే చాలా చాలా ఇష్టమనమాట. అండ్ మోర్ ఓవర్ వాళ్ళ రాజ్యాన్ని వాళ్ళ పుత్రులే ఆ రాజ్యాన్ని ఏలాలి. ఒక కింగ్ లాగా వాళ్ళ పుత్రులే ఉండాలి అని వాళ్ళకి చాలా ఒక బలమైన కోరిక. అండ్ సో, కానీ ఏంటంటే వాళ్ళు యుద్ధం చేసే ప్లేస్ ఏంటి? శ్రీకృష్ణుడు ఆల్రెడీ సెలెక్ట్ చేసుంటారు కదా! కురుక్షేత్రంలో. సో, అది ఒక ధర్మక్షేత్రం. అది అక్కడ ఎప్పుడు ధర్మం అనేది గెలుస్తుందనమాట. ఎందుకంటే వీళ్ళ లైనేజ్‌లో వచ్చే కురు అనే మహారాజు ఉంటారండి. వీళ్ళ యాన్సెస్టర్స్ అని చెప్పొచ్చు. మన కౌరవాస్ వాళ్ళ యాన్సెస్టర్స్. కౌరవుల, పాండవుల యాన్సెస్టర్స్ అనమాట. సో, వాళ్ళేంటంటే ఒక స్థలాన్ని ఎంచుకుంటారు. బ్యాంక్స్ ఆఫ్ సరస్వతి నది ఒడ్డున ఒక స్థలాన్ని ఎంచుకొని అక్కడ ధర్మాన్ని పొందుపరచడానికి 8 సద్గుణాలతో ధర్మాన్ని పొందుపరచడానికి అక్కడ వాళ్ళు ఇది తపస్సులాగా చేస్తారనమాట. సో, దానికి విష్ణు అంటే విష్ణుమూర్తి చాలా ప్రసన్నులవుతారు. సో, ప్రసన్నులై వాళ్ళకు వరాన్నందిస్తారు. సో, ఆ ప్లేస్ వాళ్ళ నేమ్‌తో పిలువబడుతున్నారు. అందుకే దాన్ని కురుక్షేత్రం అని చెప్తారు. అండ్ అందులో అక్కడ ధర్మం అనేది నిలబడుతుంది అని కూడా చెప్తారు. ఇంకొకటేంటంటే ఆ ప్లేస్‌లో ఎవరైనా చనిపోతే వాళ్ళు డైరెక్ట్‌గా హెవెన్‌కి వెళ్తారు. సో, అది కూడా ఆ వరాన్ని కూడా విష్ణు భగవానుడు వాళ్ళకి ప్రసాదిస్తారనమాట. సో, అందుకు వీళ్ళకి భయం. సో, అక్కడ ధర్మం నిలబడుతుంది. వాళ్ళకి తెలుసు వాళ్ళ పుత్రులు అధర్మపరులని. సో, ఇప్పుడు ఏం అందులో లార్డ్ శ్రీకృష్ణ పరమాత్ముడు పాండవుల సైడ్ ఉన్నారు. సో, ఏం జరుగుతుంది? అఫ్‌కోర్స్ భీష్మ వాళ్ళు మహారథులు ఎంతో మంది ఉన్నారు కౌరవుల సైడ్. అయినా కూడా అది ఉన్నందుకే వాళ్ళకొక కాన్ఫిడెన్స్ లాగా ఓకే. మనం గెలుస్తాము. ఎందుకంటే భీష్మదేవుని ఓడించేవాళ్ళు లేరు కదా! ద్రోణాచార్యులను ఓడించేవాళ్ళు లేరు. కర్ణాని ఓడించేవాళ్ళు లేరు కదా! సో, అందుకే ఇంత మహారథులు మన వైపు ఉన్నారని ఒక కాన్ఫిడెన్స్‌తోనే దుర్యోధన కూడా యుద్ధం చేయడానికి రెడీ అంటారనమాట. ఎందుకంటే వాళ్ళు వాళ్ళ మీద నమ్మకం కన్నా పితామహుల మీద, ద్రోణాచార్యుల మీద, కర్ణ మీద చాలా నమ్మకం ఉంటుంది. సో, అందుకే వాళ్ళు రెడీ అవుతారు. బట్ ధృతరాష్ట్రుడికి తెలుసును గెలుస్తామని ఒక హోప్‌న 50, 50 అంటే ఏమవుతుంది? ఎందుకంటే శ్రీకృష్ణ పరమాత్మ అవతల సైడ్ ఉన్నారు. వాళ్ళు ఎంతసేపున్నా శ్రీకృష్ణని ఎలా చూస్తారంటే ఒక మ్యాజికల్ పవర్స్ ఉన్న ఒక కింగ్ లాగా. ఎందుకంటే వాళ్ళు చిన్నప్పటి నుంచే ఎంతోమంది డీమన్స్‌ని చంపడం కదా! అన్నీ విని ఉంటారు వాళ్ళు. సో, అందులో కంస మహారాజుని కూడా వాళ్ళు చంపుతారు కదా! మథురాలో. సో, అది వినడం వల్ల వీళ్ళేంటంటే ఎంతసేపున్నా వాళ్ళు కూడా ఒక నార్మల్ హ్యూమన్ బీయింగ్ అన్నమాట. ఒక నార్మల్ మనిషిలాగానే బట్ సమ్ పవర్స్ ఉన్నాయి అనుకుంటూ ఉంటారు. కానీ పరమాత్ముడని వాళ్ళు గ్రహించలేకపోతారు. సో, అందుకే ఆ మ్యాజికల్ పవర్స్ ఉన్నంత కారణంగా ఏంటంటే ఏదో ఒక మాయ చేసేస్తారు కృష్ణ. సో, ఎలా నా పుత్రులు గెలుస్తారా యుద్ధంలో? సో, అదొక డౌట్ అన్నమాట. సో, అందుకే వాళ్ళు సంజయ్‌ని ఆతృతతో ఎంక్వైరింగ్ లాగా వాళ్ళని అడిగి తెలుసుకుంటుంటారు. దట్స్ ద ఫస్ట్ శ్లోక ఆఫ్ భగవద్గీత. సో, ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవః మామకాః పాండవశ్చైవ కిమకుర్వత సంజయ అని చెప్తారు. అండ్ మనం సెకండ్ శ్లోక వచ్చి సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సంజయుడు పలికిన ఓ రాజా వ్యూహాత్మకంగా నిలిపి ఉన్న పాండవ సైన్యాన్ని చూచి దుర్యోధనుడు తన గురు ద్రోణాచార్యుడిని సమీపించి ఈ విధంగా పలికెను. సో, పాండవులు అవతల వ్యూహాత్మకంగా నిలబడి ఉన్నారంట. వ్యూహం అంటే ఏంటి? ఒక పక్కా ఒక ప్లానింగ్ చేసుంటారు. ఆ ప్లానింగ్ ఎలా ఉంటుందంటే, ఆ పొజిషన్స్ ఆఫ్ సోల్జర్స్ ఆర్మీ ఏ పొజిషన్‌లో నిలబడాలి, ఎవరు ఎక్కడ ఉండాలి అని. సో, ఆ వ్యూహంతో ఏంటంటే, అవతల వాళ్ళని చిత్తుగా ఓడిస్తారనమాట. ఆ ప్రాపర్ పొజిషనింగ్ అనేది వాళ్ళు ప్లానింగ్‌తో ఏర్పరుచుకొని ఉంటారు. దాన్ని మనం వ్యూహం అని చెప్తారు. సో, దాన్ని పాండవుల వ్యూహాన్ని చూసి దుర్యోధనుడు వాళ్ళ గురువైన ద్రోణాచార్యులతో ఇలా చెప్తున్నారు. ఈ వ్యూహాత్మకంగా నెలకొన్న పాండవ సైన్యాన్ని చూసి దుర్యోధనుడు వాళ్ళ గురువుతో ఇలా చెప్తున్నారు అని మనం చూస్తాం. పశ్యేతాం పాండుపుత్రాణామాచార్య మహతీం చమూం యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేణ ధీమత. ఓ గురువర్య మీ ప్రియ శిష్యుడైన ద్రుపద పుత్రుడిచే అత్యంత వ్యూహాత్మకంగా నిలువబడిన ఈ పాండవుల మహాసైన్యాన్ని చూడుము. సో, ద్రుపద పుత్రుడు అంటే దృష్టద్యుమ్నుడు. దృష్టద్యుమ్నుడి గురువు కూడా ద్రోణాచార్యుల వారనమాట. సో, అందుకే చెప్తారు.
ఇదేంటంటే ఇండైరెక్ట్‌గా వాళ్ళు దుర్యోధన అంటే ఇండైరెక్ట్‌గా చెప్తున్నారు. సో, మీ శిష్యులు మీ టీచింగ్స్ వల్లనే, మీరు చెప్పడం వల్లనే వాళ్ళు ఇంత నాలెడ్జ్ తెచ్చుకున్నారు. చూడండి ఈరోజు మనకు అపోజిట్ టీమ్‌లో నిలబడి ఇలా వ్యూహాత్మకంగా వాళ్ళ సేనని ఎలా అమర్చారో చూడండి అని దుర్యోధనుడు ద్రోణాచార్యుల వారికి చెప్తున్నారు. అది ఏం చెప్తున్నారు? ద్రుపద పుత్రుడు మీ శిష్యులే కదా! సో, దృష్టద్యుమ్నుడు ఎలా ఒక తన వ్యూహాన్ని ఎలా నిలిపారో చూడండి అక్కడ అని చూపిస్తూ ఉంది. అది ఇండైరెక్ట్‌గా చెప్పడం అంటే, మీరు వాళ్ళకి విద్యను ప్రసాదించారో చూడండి వాళ్ళు మీతోనే అంటే గురువు గారితోనే యుద్ధం చేయడానికి వాళ్ళు ఎలా నిలబడ్డారు అంటే ఇది సార్ట్ ఆఫ్ రెచ్చగొట్టడం. అంటే వాళ్ళు కాంప్రమైజ్ అవ్వకూడదు. ఎందుకంటే ద్రోణాచార్యుల వారికి పాండవులంటే చాలా ఇష్టం. అర్జున అంటే వాళ్ళకి డియరెస్ట్ శిష్యులనమాట. సో, అందుకే ఎక్కడ ఒక అఫెక్షన్ అనేది వస్తుందో అని ఒక దాంట్లో రాకూడదని ఇండైరెక్ట్‌గా ఇలా ముందు నుంచే వాళ్ళని ఒక ప్రలోభ పెడుతూ ఉంటారనమాట. చూడండి మీ విద్యతోనే వాళ్ళు మీ మీద యుద్ధానికి రెడీ అవుతున్నారు అని ఇలా చెప్తూ ఉంటారు. చూడండి ఆ సైన్యాన్ని అని దుర్యోధనుడు ద్రోణాచార్యుడితో చెప్తున్నారు. ఇంకా అంటున్నారు, ఈ పాండవుల సైన్యంలో ధైర్య సాహసవంతులు, అస్త్ర విద్యా నిపుణులు, శౌర్యంలో భీమార్జున సమానులు ఉన్నారు. అంటే వాళ్ళ సేనల డిస్క్రిప్షన్ ఇస్తున్నారు. వాళ్ళ దగ్గర ఎవరెవరు రాజులున్నారు, వాళ్ళ పేర్లంతా డిస్క్రిప్షన్ ఇస్తున్నారు. ఎవరు? దుర్యోధనుడు. కదా! సాత్యకి, విరాటుడు, ద్రుపదుడు, దృష్టకేతువు, చేకితానుడు, కాశీరాజు, పురుషిత్తు, కుంతిభోజుడు, శైబ్యుడు, యుధామనుడు, ఉత్తమౌజుడు, అభిమన్యుడు ఉప పాండవులు కూడా ఉన్నారు. వీళ్ళంతా మహారథులే. మహారథి అంటే ఏకకాలంలో ఎంతో మంది సోల్జర్స్‌తో వాళ్ళు ఫైట్ చేసి గెలవగలరు. అంటే అంటే సమ్ కౌంట్ చెప్తా 7,20,000 సోల్జర్స్‌తో వన్ టైమ్‌లో వాళ్ళు అందరిని ఓడించగలరనమాట. సో, వాళ్ళని మహారథి అని చెప్తారు. సో, వీళ్ళంతా మహారథులు. ఇంతమంది మహారథులు పాండవ సైడ్ ఉన్నారు అని చూపిస్తున్నారు. యాక్చువల్‌గా టోటల్ అప్పుడు కౌంట్ చూస్తే వీళ్ళ సైడ్ కౌరవ సైడొచ్చి 11 అక్షౌహిణుల సేన ఉందని చెప్తారు. అండ్ పాండవ సైడొచ్చేసి మనకు 7 అక్షౌహిణుల సేన మాత్రమే ఉంది. సో, ఇది కూడా వాళ్ళ కాన్ఫిడెన్స్‌కి ఒక కారణం. ఎందుకంటే ఆల్‌మోస్ట్ డబుల్ సైజ్‌లో ది నియరెస్ట్ టు డబుల్ అన్నమాట. వీళ్ళ సైడ్ సైన్యం. ఎవరి సైడ్? కౌరవ సైడ్. సో, వాళ్ళ సైడ్ చాలా తక్కువగా ఉన్నారు. కేవలం 7 అక్షౌహిణుల సేననే ఉంది. సో, అందుకు కూడా వీళ్ళు విజయం మనదే అన్నట్టుగా దుర్యోధనుడు ఉంటారు. కాకపోతే ఎక్కడో సంశయం భీష్మ, ద్రోణుడు, ద్రోణాచార్యులు వీళ్ళెక్కడైనా అఫెక్షన్ చూపిస్తారేమో అని ముందుగానే వాళ్ళకి ప్రిపేర్ చేసి పెడుతుంటారనమాట. సో, దే హావ్ టు ఫైట్. ఎవరి టీమ్‌లో ఫైట్ చేయాలి? కౌరవాస్‌లో టీమ్‌లోనే వాళ్ళు కంప్లీట్‌గా వాళ్ళ శక్తులను వినియోగించి ఫైట్ చేయాలని దుర్యోధనుడిలా ఒక ఇదిగా వాళ్ళకి చెప్తూ ఉంటారు. సో, వీళ్ళంతా పాండవ సైడ్ ఉన్నవాళ్ళనమాట. అండ్ ఇక్కడ చూస్తే మనకు ఒక అక్షౌణి సేన అనేది కూడా ఒక నంబరింగ్ ఉంటుంది. అంటే ఒక అక్షౌణి సేన అంటే ఇన్ని హార్సెస్, ఇన్ని ఎలిఫెంట్స్ ఒక కౌంట్ ఉంటుంది. ఇన్ని ఎలిఫెంట్స్, ఇన్ని హార్సెస్, ఇంతమంది సోల్జర్స్, ఇన్ని రథాలు ఉంటే దాన్ని ఒక అక్షౌహిణి సేన అని చెప్తామన్నమాట. అది సమ్ 21,560 అరౌండ్ ఒక మనకి చారియట్స్ అంతే మనకి ఎలిఫెంట్స్ సమ్ 60,000 ప్లస్ ఎన్నో ఎలిఫెంట్స్ ఉంటాయి. అండ్ 1,09,000 సమ్ ప్లస్ కౌంట్ ఎంతోమంది సోల్జర్స్ ఉంటారు. ఇప్పుడు వీళ్ళందరూ కలిస్తేనే మనకు ఒక అక్షౌహిణి సేన అనేది ఫార్మ్ అవుతుంది. సో, ఇలా వాళ్ళ సైడ్ ఇంతమంది ఉన్నారు. వీళ్ళకు 7 అక్షౌహిణుల సేన వచ్చి మనకు పాండవ సైడ్ ఉన్నారు. అండ్ ఇటు సైడ్ కౌరవ సైడ్ వచ్చేసి 11 అక్షౌహిణుల సేనతో వాళ్ళు రెడీగా ఉన్నారు యుద్ధ భూమిలో. సో, ఇంకా పాండవుల సైడ్ ఎవరెవరున్నారో ఆ రాజులు, అభిమన్యుడు, ఉప పాండవులు కూడా వాళ్ళ సైడ్ ఉన్నారు. వీళ్ళంతా మహారథులని దుర్యోధనుడు చెప్తున్నారు. అస్మాకం తు విశిష్టాయే తాన్ని బోధధ్వజోత్తమ నాయకా మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమితే. ఓ బ్రాహ్మణోత్తమ! ఇక మన సైన్యంలో ఉన్న నాయకులు, సుప్రసిద్ధులు అయిన వాళ్ళ గురించి కూడా మీకు చెబుతాను. సో, ఇప్పుడు అటు సైడ్ వీక్షణ అయిపోయింది. సో, మన సైడ్ చూద్దాం. అంటే కౌరవుల సైడ్ చూస్తామని దుర్యోధనుడు చెప్తున్నారు. ఎవరితో? బ్రాహ్మణోత్తమ అంటే ద్రోణాచార్యుల వారితో ఇలా చెప్తున్నారు. మన సైన్యంలో మనం ఇప్పుడు పరీక్షణగా చూస్తాము అని మీరు అంటే ద్రోణాచార్యుల వారు, ఇంకా భీష్మ పితామహులు, కర్ణుడు, కృపాచార్యుడు, అశ్వత్థామ, వికర్ణుడు, సోమదత్తుని పుత్రుడైన భూరిశ్రవ వంటి ఎప్పటికీ యుద్ధంలో విజయం సాధించేవారు. వీళ్ళకు ఎప్పుడైనా యుద్ధంలో విజయం సాధిస్తారనమాట. సో, అలాంటి వాళ్ళు మన సైడ్ ఉన్నారు. నా కొరకు ప్రాణాలను అర్పించ సిద్ధపడిన శూరులు ఇంకా పలువురు ఉన్నారు. వారు వివిధ శస్త్రాస్త్రములతో కూడి మరియు యుద్ధ విద్యల యందు నిపుణులు. సో, వాళ్ళు యుద్ధ నైపుణ్యం కలవారు అని చెప్తున్నారు.
మన సైనిక బలం అపరిమితం మరియు మనం భీష్మ పితామహుడిచే సంపూర్ణంగా రక్షింపబడుతున్నాము. కానీ భీముడిచే జాగ్రత్తగా రక్షింపబడుతున్న పాండవ సైన్యం పరిమితమైనది. అంటే లిమిటెడ్. మనది అపరిమితం అంటే కౌంట్ అన్నమాట. మనది వాళ్ళకి ఆల్‌మోస్ట్ డబుల్‌గా ఉంది. సో, వాళ్ళది చాలా తక్కువ. ఎందుకంటే వాళ్ళ సోల్జర్స్‌ని కూడా కాపాడుకోవాలిప్పుడు. ఎందుకంటే అందరూ సోల్జర్స్ చనిపోతుంటే వాళ్ళొక్కళ్ళే మిగులుతారు కదా! సో, వాళ్ళ సైన్యం వీక్ అయిపోతుంది. కాన్ఫిడెన్స్ తగ్గిపోతుందన్నమాట. మిగిలి ఉన్న సోల్జర్స్‌లో. సో, అందుకే వాళ్ళు జాగ్రత్తగా ఉన్న సోల్జర్స్‌ని జాగ్రత్తగా కాపాడుకునే బాధ్యత కూడా పాండవుల సైడ్ ఉంటుంది. అదే చెప్తున్నారనమాట దుర్యోధనాని. సో, వాళ్ళ సైన్యము చాలా పరిమితంగా ఉంది. ఎవరు భీముడు వాళ్ళని జాగ్రత్తగా రక్షిస్తున్నారు అని చెప్తున్నారు. మీరందరూ సైన్యం యొక్క సేనా వ్యూహంలో వ్యూహాత్మక స్థానాల వద్ద నిలిచి భీష్మ పితామహుడికి పూర్తి రక్షణ ఇవ్వాలని పలికారు. సో, ఇంకా వాళ్ళ దుర్యోధనతో చెప్పారు. భీష్మ పితామహులు వాళ్ళకి ఉండాలి. ఎందుకంటే వాళ్ళకి చావు లేదు కదా! వాళ్ళకి ఇచ్చా మరణం ఉంటుంది. అండ్ వాళ్ళని ఎవరు ఓడించలేరు. సో, వాళ్ళ యుద్ధంలో గిన కాన్స్టెంట్‌గా మన వైపు ఉన్నట్టయితే విజయం మనకి తథ్యమని దుర్యోధనుడి ఫీలింగ్. సో, అందుకే భీష్మ పితామహులు ఫస్ట్ మనమందరం ప్రొటెక్ట్ చేయాలి అని ద్రోణాచార్యుల వారితో ఇలా చెప్తూ ఉన్నారు. అప్పుడు కురువంశ మహాపరాక్రమవంతుడును, వృద్ధ పితామహుడును అయిన భీష్ముడు దుర్యోధనుడికి సంతోషం కలిగేలా సింహగర్జన వంటి ధ్వని కలుగునట్లుగా తన శంఖాన్ని పెద్ద శబ్దంతో పూరించాడు. పిమ్మట శంఖములు, వివిధములైన వాద్యములు, వేరులు, శృంగములు అన్నియు ఒక్కసారిగా మోగింపబడెను. ఆ సంఘటిత ధ్వని మిక్కిలి భీకరముగా నుండెను. సో, ఇంక ఇదంతా వీక్షణ అయిపోయాక ఇంకా భీష్మ పితామహులు యుద్ధం స్టార్ట్ అన్నమాట. స్టార్ట్ చేసేలాగా వాళ్ళ శంఖాన్ని వాళ్ళు పూరిస్తారు. సో, వాళ్ళతో పాటు మిగతా వాళ్ళందరూ కూడా రాజులందరూ కూడా వాళ్ళ వాళ్ళ శంఖాలు అండ్ వాళ్ళ దగ్గర వివిధ రకాల ఇన్‌స్ట్రుమెంట్స్ ఉంటాయి కదా! అంత పెద్దగా వాళ్ళు మ్రోగిస్తారనమాట. అది ఎలా ఉందంటే చాలా భీకరంగా ఉంది ఆ సౌండ్. అండ్ యుద్ధ ప్రారంభ శంఖనాదాలు. వాళ్ళ తర్వాత ఏమవుతుందనేది చూస్తాం. తత శ్వేతైర్హయైర్యుక్తే మహతిస్యందనే స్థితౌ మాధవః పాండవశ్చైవ దివ్యో శంఖో ప్రదద్మతుః. అప్పుడు తెల్లని గుర్రాలతో కూడిన మహారథంలో కూర్చున్న కృష్ణుడు మరియు పాండుకుమారుడు అర్జునుడు కూడా తమ దివ్య శంఖాలు పూరించారు. సో, ఫస్ట్ వాళ్ళు పూరించారు. నెక్స్ట్ యువతలో ఉన్న మన పాండవ సైన్యంలో వాళ్ళు కూడా అందరూ పూరిస్తారు. సో, ఎవరు ఫస్ట్‌గా చేస్తారు? శ్రీకృష్ణ పరమాత్మ అండ్ పాండువు కుమారుడైన అర్జునుడు వాళ్ళ శంఖాల్ని వాళ్ళు ఊదిస్తారు. సో, వాళ్ళ తర్వాత అందరూ ఊదిస్తారనమాట వాళ్ళ శంఖాలని. అండ్ వాళ్ళ సైడ్ కూడా ఆ ఇన్‌స్ట్రుమెంట్స్ అన్నీ మోగిస్తారు. సో, ఇంకొంత డిస్క్రిప్షన్ ఇక్కడ ఇచ్చారు. ఏంటంటే శ్రీకృష్ణుని శంఖం పేరు పాంచజన్యం. సో, వాళ్ళు దాన్ని ఊదుతారనమాట. అండ్ అర్జునుడిదొచ్చేసి దేవదత్తం. ఇలా శంఖాలకు పేర్లున్నాయి. దానిని ఇక్కడ మెన్షన్ చేసున్నారు. శ్రీకృష్ణుడిదొచ్చి పాంచజన్యం, అర్జునుడిదొచ్చి దేవదత్తం, భీముడొచ్చి పౌండ్రకం ఊదుతారనమాట. తర్వాత ధర్మరాజు అనంత విజయం, నకుల సహదేవులొచ్చి సుఘోష, మణిపుష్పకాలు. వాళ్ళ శంఖాల పేర్లనమాట. సో, వాళ్ళని దాన్ని పూరించారు. తర్వాత కాశీరాజు, శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, సాత్వికి, ద్రుపదుడు, ఉప పాండవులు, అభిమన్యుడు తమ తమ శంఖాలు అన్ని వైపులా వాళ్ళు ఊదారనమాట. కదా! వాళ్ళ ప్లేసెస్ డిఫరెంట్ డిఫరెంట్ పొజిషన్స్‌లో ఉంటారు వాళ్ళు కదా! వాళ్ళు సో, వాళ్ళ వాళ్ళ ప్లేసెస్‌లో వాళ్ళు అన్ని శంఖాలను ఊదుతారు. సఘోషోధార్తరాష్ట్రాणां హృదయాని వ్యదారయత్ నభశ్చ పృథివీ చైవ తుములోऽభ్యనునాదయన్. ఆ శంఖధ్వనులు భూమి ఆకాశాలను దద్దరిల్ల చేస్తూ కౌరవ వీరుల అనగా ధృతరాష్ట్ర కుమారుల హృదయాలను బద్దలు చేశాయి. ఎలా ఉన్నాయంట ఆ సౌండ్స్ పాండవ సైడ్ వాళ్ళు చేసేటప్పటికి ఎందుకంటే అక్కడ మొదటిగా స్టార్ట్ చేసింది ఎవరు? ఆ శ్రీకృష్ణ పరమాత్ముడు మొదటిగా ఆ శంఖాన్ని వాళ్ళు ఊదుతారు. సో, అలా ఊదినప్పుడు సాక్షాత్ పరమాత్మ ఊదితే ఆ శబ్దం ఎంత గంభీరంగా ఉంటుంది కదా! సో, అలా అలాంగ్ విత్ పరమాత్మతో పాటు మనకు అర్జున, మన పాండవులందరూ, ఉప పాండవులు, మిగతా రాజులందరూ ఊదిచ్చారు. ఇంకా డిఫరెంట్ డిఫరెంట్ ఇన్‌స్ట్రుమెంట్స్‌తో వాళ్ళు అంతా సౌండ్ చేసేపాటికి ధృతరాష్ట్ర కుమారులు అంటే కౌరవుల సైడ్ వాళ్ళ హృదయాలు బద్దలయ్యాయన్నమాట. అంటే ఒక భయకంపితంగా అయిపోయింది వాళ్ళకి ఆ సౌండ్ వినంగానే. బట్ ఎప్పుడైతే కౌరవులు చేస్తారో ఇనీషియల్‌గా స్టార్ట్ చేస్తారో అప్పుడు అది కూడా చాలా భీకరమైన శబ్దం. కానీ పాండవుల సైడ్ వాళ్ళకి ఎవరికీ భయం కలగలేదు. ఎందుకంటే దే నో ఆ శ్రీకృష్ణ పరమాత్ముడు వాళ్ళ సైడ్ ఉన్నారు. దే ఆర్ ఇన్ ఫుల్ కాన్ఫిడెన్స్ ఈవెన్ దో వాళ్ళ దగ్గర సేనల కౌంట్ ఐ మీన్ తక్కువగా ఉన్నా కూడా మనకు శ్రీకృష్ణ పరమాత్మే వాళ్ళ సైడ్ ఉన్నారు. సో, ఇంక వాళ్ళకేం కావాలి. సో, దే ఆర్ సో కాన్ఫిడెంట్ దట్ దే విల్ విన్ ద బ్యాటిల్. సో, అందుకే వాళ్ళకి కాన్ఫిడెన్స్ లెవెల్ ఉంది. అండ్ వీటి సైడ్ చూస్తే వాళ్ళకి కాన్ఫిడెన్స్ ఆ సౌండ్ వాళ్ళకు చాలా భయకంపితంగా అయిపోయిందనమాట. వాళ్ళ హృదయాలన్నీ కూడా భయంతో నిండిపోయాయి ఆ సౌండ్స్‌తో. అలా ఆ సౌండ్ వాళ్ళకు వినిపించింది.
తాతవ్యవస్థితాన్ దృష్ట్వా ధార్తరాష్ట్రాన్ కపిధ్వజः ప్రవృత్తే శస్త్రసంపాతే ధనురుద్యమ్య పాండవా ఋషికేశం తదా వాక్యమిదమాహ మహీపతే. ఓ రాజా! అప్పుడు పాండుసుతుడైన అర్జునుడు జెండాపై హనుమంతుని చిహ్నం కలిగి ఉన్న రథంలో గాంధీవం ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడు. సో, అప్పుడు అర్జునుడు చెప్తున్నారు. అర్జునుడి జెండా మీద హనుమంతుని చిహ్నం కదా! కపిధ్వజ అని చెప్తాం. అంటే హనుమంతుడు చిహ్నంగా ఉంటారనమాట వాళ్ళ రథం మీద. సో, అలా గాంధీవం వాళ్ళ ధనస్సు పేరు గాంధీవం. సో, అలా గాంధీవం ఎత్తిపట్టి ఉంటారు కదా! సో, అలా యుద్ధానికి రెడీ అయినప్పుడు అర్జునుడు శ్రీకృష్ణ పరమాత్మతో ఇలా అడుగుతారు. సో, అర్జున ఉవాచ సేనయోరుభయోర్मध्ये రథం స్థాపయామేచ్యుతా యావదేతాని రిచ్చేహం యోద్ధా కామానవస్థితాన్ కైర్మయా సయోధవ్యం అస్మిన్ రణసముద్యమే. అర్జునుడు పలికెను, "ఓ అచ్యుతా! నా రథమును 2 సైన్యాల మధ్యలో నిలుపుము. తద్వారా ఈ మహాయుద్ధ రణరంగంలో నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూచే అవకాశము నాకు కలుగుతుంది." సో, ఇంకా భగవంతుడితో అంటున్నారు. సో, "నువ్వు నాకు మిడిల్‌లో వెళ్లి పెట్టు. నేను చూడాలనుకుంటున్నా అవతల సైడ్ సైన్యం నేను క్లియర్‌గా చూడాలనుకుంటా. ఎవరెవరు ఉన్నారో రాజులందరూ. ఎందుకంటే వాళ్ళు అధర్మ పరులుగా అధర్మం సైడ్ సపోర్ట్ చేసే వాళ్ళు ఎంతమంది ఉన్నారు. సో, అర్జున చూడాలనుకుంటున్నారు. వాళ్ళ ఎంతమంది రాజులున్నారక్కడ అంతా పరీక్షగా చూడాలని వాళ్ళు కోరుతారనమాట. అప్పుడు వాళ్ళు చెప్పడం ఏంటంటే, "ఓ అచ్యుత." అచ్యుత అని భగవంతుని వాళ్ళు సంబోధిస్తున్నారు. చ్యుత అంటే పడిపోవటం. అచ్యుత అంటే కింద పడనివాడు అని అర్థం వస్తుంది. ఏంటంటే ఆయన ఇంకా అది ఏం చెప్తారంటే వాళ్ళ డివోటీస్‌ని భగవంతుడు ప్యూర్ డివోటీస్‌ని వాళ్ళు కింద పడనివ్వరు. సో, వాళ్ళు ఎలాగైనా సరే ఏ స్టేజ్‌లో ఉండైనా వాళ్ళని వాళ్ళు పైకెత్తుతారనమాట. కాపాడతారు. సో, అందుకే భగవంతుని అచ్యుత అని సంబోధిస్తాం. సో, అందుకే ఇక్కడ ఓ అచ్యుత అని అర్జునుడు చెప్తున్నారు. సో, ఎందుకు శ్రీకృష్ణ పరమాత్ముడికి అర్జునుడికి రథసారథిగా వచ్చారు కదా! రథసారథిగా మనం చూస్తే వాళ్ళు వస్తారనమాట. ఆ పరమాత్ముడే అలా రథాన్ని తోలేవాళ్ళుగా వాళ్ళు వస్తారు. అంటే వాళ్ళ డివోటీస్‌ని కాపాడడానికి వాళ్ళు ఎంతకైనా కూడా వాళ్ళు రెడీ. బట్ వాళ్ళకి మెయిన్ ఏంటి వాళ్ళ డివోటీస్‌ని వాళ్ళు ప్రొటెక్ట్ చేస్తారు. ప్యూర్ డివోటీస్‌ని వాళ్ళు పరమాత్మ వదిలేయరనమాట. సో, అందుకే మనం ఇక్కడ అచ్యుత అని భగవంతుడిని పిలుస్తారు. సో, ఇలా అర్జునుడు అడగడం వల్ల ఇప్పుడు సంజయ్ ఉవాచ చూస్తే అర్జునుడు అడుగుతారు శ్రీకృష్ణ పరమాత్మని. ఇప్పుడు సంజయుడు అక్కడ ధృతరాష్ట్రుడికి ఎక్స్‌ప్లెయిన్ చేస్తున్నారు కదా! సో, ఇప్పుడు మనం సంజయ్ ఉవాచ చూస్తాం. ఏవముక్తో ఋషికేశో గుడాకేశేన భారత సేనయోరుభయోర్मध्ये స్థాపయిత్వా రథోత్తమం భీష్మద్రోణ సముఖతః భీష్మద్రోణ ప్రముఖతः సర్వేషాం చ వీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురూనితి. సంజయుడు పలికింది. ధృతరాష్ట్ర అర్జునుడి మాటలు ఆలకించిన శ్రీకృష్ణుడు 2 సేనల మధ్య భీష్మ ద్రోణాదులకు ఎదురుగా రథమాపి "పార్థ ఇక్కడ చేరిన కౌరవ వంశీయులను అందరిని చూడు" అన్నారు. సో, ఇప్పుడు భగవంతుడు వాళ్ళ రిక్వెస్ట్ మేరకు మిడిల్‌గా తీసుకెళ్ళి నిలబెట్టి చూపిస్తారనమాట. సో, చూడు ఇప్పుడు నువ్వు చూడాలనుకున్నావు కదా! కౌరవుల సేన అంతా. సో, నువ్వంతా ఇప్పుడు వీక్షించు అని శ్రీకృష్ణ పరమాత్ముడు చెప్తారు. ఓ పార్థ అంటారు అర్జునుడు. అంటే పార్థ అంటే పృథ కుమార. పృథ అంటే కుంతీదేవి అనమాట. వాళ్ళకు బాల్యంలో ఆ పేరు పెట్టుంటారు పృథ అని. సో, అందుకే పృథ కుమార కాబట్టి పార్థ అని అర్జునుడిని భగవంతుడు సంబోధిస్తున్నారు అర్జునుడిని పార్థ. మనకు భగవంతుడిని కూడా పార్థసారథి అంటాం కదా! ఎందుకంటే పార్థుని కంటే అర్జునుడికి సారథిగా అంటే రథ సారథిగా వ్యవహరిస్తున్నారు కాబట్టి శ్రీకృష్ణ పరమాత్మని పార్థసారథి అని కూడా మనం సంబోధిస్తూ ఉంటారు. నెక్స్ట్ అర్జునుడి పరిశీలన. తాన్ సమీక్షస కౌంతేయః సర్వాన్ బంధూనవస్థితాన్ కృపయా పర్యవేక్ష్య విషీదన్నిదమబ్రవీత్. విషీదన్ ఇదమబ్రవీత్. కుంతిపుత్రుడైన అర్జునుడు అక్కడ ఉన్న తన స్నేహితులు మరియు బంధువులను చూసినప్పుడు కరుణతో మునిగిపోయి ఇలా మాట్లాడాడు. సో, ఒక్కసారిగా అవతల సైడ్ చూసేళ్ళకు వాళ్ళకు అంతా వాళ్ళ గురువులు, వాళ్ళ బంధువులు, వాళ్ళ స్నేహితులు, వాళ్ళ ఇంకా వంశస్థులు అందరే కనిపిస్తారనమాట కదా! ఇది సేమ్ ఫ్యామిలీ వాళ్ళే అందరూ కదా! వేరే వేరే ఫ్యామిలీస్ వాళ్ళు కాదు. సేమ్ ఫ్యామిలీ వాళ్ళే యుద్ధం కోసం ఫైటింగ్ చేస్తున్నారు. సో, అందరిని చూసేవాళ్ళకు వాళ్ళకి ఒకలాంటి ఒక
ఒక ఏమంటారు, ఒక కరుణ లాంటి భావం కలిగింది. ఎందుకంటే అక్కడ ఎంతోమంది సోల్జర్స్ గుమికూడి ఉన్నారు కదా! సో, వాళ్ళని చూసేలోక వీళ్ళందరూ యుద్ధంలో చనిపోతారా? సో, వీళ్ళ ఫ్యామిలీస్ పరిస్థితి ఏంటి? సో, వీళ్ళందరూ అన్నెసెసరీగా యుద్ధంలో చనిపోవాలి. యాక్చువల్లీ యుద్ధం ఈస్ బిట్వీన్ కౌరవ అండ్ పాండవ. వాళ్ళ మధ్యనే జరగాలి. కానీ వాళ్ళు ఒప్పుకోరు రాజ్యం ఇవ్వడానికి. సో, అది ఒక మహాయుద్ధంలాగే అయిపోతుంది. ఒక మహా సంగ్రామంలాగా అయిపోతుందనమాట. సో, అంతమందిని చూసేళ్ళకి అర్జునకు కరుణ కలిగింది. సో, అప్పుడు అర్జున ఇలా చెప్తున్నారు. అర్జునుడు పలికెను, కృష్ణ యుద్ధాసక్తుల ఎదురుగా ఉన్న చుట్టాలను అంటే వాళ్ళ అంటే బంధువులను చూడగానే నా అవయవాలు తడబడుతున్నాయి. నోరు ఎండిపోతున్నది. శరీరము గగుర్పాటుతో కంపిస్తున్నది. సో, గాండీవం చేతిలోంచి జారిపోతున్నది. దేహం మండుతున్నది. సో, డిఫరెంట్‌గా వాళ్ళకి బాడీలో ఇలా అంతా వాళ్ళకి అవగతం అవుతా ఉందన్నమాట. సో, నిలబడడానికి కూడా నాకు శక్తి లేదు. నా మనస్సు తల్లడిల్లుతున్నది అని అర్జునుడు అన్ని రకాల ఫీలింగ్స్ తను లార్డ్ శ్రీకృష్ణ పరమాత్మకి షేర్ చేస్తారన్నమాట. ఎలా అంటే ఒక్కసారిగా ఆ సైన్యాన్ని అంత సైన్యాన్ని చూసి అందరూ వాళ్ళ రిలేటెడ్ టు దెమ్. ఒకరు బంధువులవ్వచ్చు, గురువవ్వచ్చు, వాళ్ళ పితామహులవ్వచ్చు కదా! సో, వాళ్ళ నుంచి ఎంతో విద్యను అభ్యసించారు. వాళ్ళ గురువుని ఎలా వాళ్ళు ఇది చేయగలరు. గురువు మీద వాళ్ళకి వాళ్ళ గురువు మీద వాళ్ళు బాణాన్ని ఎలా ఎక్కువ పెట్టగలరు. వాళ్ళ పితామహుల మీద వాళ్ళు ఎలా ఎక్కువ పెడతారు. అండ్ ఇంకా చాలా రిలేటివ్స్, ఫ్రెండ్స్ అందరూ ఉన్నారు. సో, వీళ్ళందరిని ఒకసారి చూసేలేకే వాళ్ళ అవయవాలు తడబడ్డాయంట. నోరు ఎండిపోతుంది. దాని కిందగా ఇలా చెప్తారు. అవయవాలని చేతులవన్నీ కూడా కంపిస్తోంది. నోరు ఎండిపోతుందనమాట. అంతగా వాళ్ళకు లోపల నుంచి ఈ షివరింగ్ అనేది వచ్చేస్తుంది. దేహం మొత్తం కంపిస్తుంది. వెంట్రుకలు రోమాంచం అంటే గూస్ బంప్స్ నిక్కబొడుచుకుంటాయి. అండ్ గాండీవం జారిపోతుంది చేతిలోంచి. అంటే ఆ శక్తి కోల్పోతుంది. చెయ్యి అవయవాలు కంపించినప్పుడు గాండీవాన్ని పట్టుకునే శక్తి కూడా వాళ్ళకు రాదంట. సో, వాళ్ళు దాన్ని జార విడుస్తారు. చర్మమంతా మండిపోతూ ఉంటుంది. కాళ్ళు నిలబడలేకపోతాయి షివరింగ్ వల్ల. సో, మనస్సు మైమర్చిపోదు. ఇట్లా ఫెయింటింగ్ స్టేట్‌లో ఉంటారు. అంటే కళ్ళు తిరిగి పడిపోతాం కదా! ఒక ఫెయింటింగ్ స్టేట్‌లో. అలా స్టేట్‌లో వాళ్ళు రథంలో కూర్చుండిపోతారనమాట. గాంధీవాన్ని వదిలేసి వాళ్ళ ఫీలింగ్స్‌నంతా లార్డ్ శ్రీకృష్ణ పరమాత్మ కూడా చెప్పి అలా కూర్చుండిపోతారు. ఇంకా చెప్తున్నారు. నచ శ్రేయోను పశ్యామి హత్వా స్వజనమాహవే న కాంక్షే విజయం కృష్ణ న చ రాజ్యం సుఖాని చ. ఓ కృష్ణ, ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోలేకున్నాను. సో, వీళ్ళందరిని చంపడం వల్ల నాకేం శ్రేయస్సొస్తుంది? నాకేం శ్రేయస్సు దొరుకుతుంది? కావున తదుపరి విజయము కానీ, రాజ్యం కానీ, దాని వలన కలుగు సుఖములు గాని నాకు అక్కరలేదు అని చెప్తున్నారు. అంటే ఇలా అందరిని చంపి వాళ్ళు ఇంత అంటే అందరిని చంపి దాని వల్ల వచ్చే విజయం కానీ, రాజ్యం గాని, ఆ సుఖాలు గాని మాకు ఏమి అక్కర్లేదు. ఇంత హింస అక్కర్లేదు అని వాళ్ళ భావన. ఏది అర్జున ఫీలింగ్ అన్నమాట. ఇంకా అంటున్నారు, పాపమేశ్వ పాపమేవాశ్రయేదస్మాన్ హత్వేతానాతతాయినః తస్మాన్నార్హా వయం హంతుం ధార్తరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖినః స్యామ మాధవ. ఇటువంటి దుర్మార్గులను చంపినచో మాకు పాపమే కలుగును. ఎవరు ఆ దుర్మార్గులు? కౌరవులు, దుర్యోధన వీళ్ళు చాలా దుర్మార్గులు. సో, అక్కడ ఏమి ఎరగని వాళ్ళు ఉన్నారు సోల్జర్స్ అండ్ దుర్మార్గులైన వాళ్ళు ఉన్నారు. సో, వీళ్ళని దుర్మార్గులు చంపినా కూడా మాకు పాపమే. కనుక ధృతరాష్ట్ర పుత్రులు మరియు బంధువులను చంపటం మాకు తగదు. ఇక్కడ క్లియర్‌గా అర్జున ఏం చేస్తున్నారు? మేము చంపుతున్నాం అనే భావనలో అర్జున తన ఫీలింగ్స్‌ని లార్డ్ శ్రీకృష్ణ పరమాత్మతో షేర్ చేస్తున్నారు. సో, అందుకే ఇది మాకు తగదు. మాకు అంటే పాండవులకనమాట. మాకు తగదు. ఓ మాధవ, మాధవ అంటే లక్ష్మీపతి అని సంబోధిస్తారనమాట మాధవ అని. ఓ మాధవ, సంబంధికులను చంపటం వల్ల కలిగే లాభమేమి? సో, ఇంతమంది రిలేటివ్స్‌ని చంపి మాకేం లాభం వస్తుంది? మేము సుఖంగా ఎలా ఉండగలము? జనరల్‌గా చెప్తారు మనకేదైనా సంపద అది ఉన్నా మనం ఒక్కళ్ళమే బతకలేం. రైట్? వి ఆర్ లివింగ్ ఇన్ ఎ సొసైటీ. సొసైటీలో మన రిలేటివ్స్ మధ్య మనము బతుకుతూ ఉంటాం కదా! సో, ఏంటంటే మనకేదైనా ఫంక్షన్ జరిగినప్పుడు కానీ, మనం ఒక్కళ్ళే సెలబ్రేట్ చేసుకోలేం. ఓకే. ఫైన్. ఇప్పుడు అంతా ఆహ్, ఫ్యామిలీస్‌లో మనం డైలీ మన పేరెంట్స్‌తో ఉంటాం. ఓకే. ఒక ఫ్యామిలీలో మదర్, ఫాదర్ అండ్ పిల్లలుంటారు. రైట్. వాళ్ళు డైలీ వాళ్ళే ఉండొచ్చును. బట్ ఏదైనా ఫంక్షన్ జరిగిందంటే వాళ్ళే సెలబ్రేట్ చేసుకోం గదా! లైక్ ఒక బర్త్‌డేనో, ఒక మ్యారేజ్ జరిగితే వాళ్ళే చేసుకుంటారా? లేదు. వాళ్ళ బంధువులని, సంబంధికులని అందరు రిలేటివ్స్‌ని అందరిని పిలుస్తారు. అప్పుడిదే అదొక ఫంక్షన్ లాగా సంతోషం, సంబరంలాగా జరుపుకుంటారు కదా! వాళ్ళొక్కళ్ళే జరుపుకోలేరు కదా! సో, అందుకే అంటారు. వీళ్ళందరిని చంపుకొని మేమేం లాభం పొందుతాం?
అండ్ ఇంకొకటి చూస్తే ఏదైనా ఉంటే మనం షో ఆఫ్ చూస్తాం. మనకు చూపించుకోవాలని చూస్తాం కదా! మన ఉన్న సంపద కూడా మనం డిస్ట్రిబ్యూట్ చేస్తాం. మ్యారేజెస్ అయితే అందరికి డిస్ట్రిబ్యూట్ చేస్తాం. లైక్ చీరలవ్వచ్చు, ఇన్ ద ఫార్మ్ ఆఫ్ డిఫరెంట్ డిఫరెంట్ థింగ్స్. గిఫ్ట్స్ లాగా అవ్వచ్చు కదా! మనం అందరికీ 10 మందితో పంచుకుంటాం. మన సంతోషాన్ని పంచుకుంటాం. మన సంపదని కూడా పంచుకుంటూ ఉంటాం కదా! సో, అలా అందరిని చంపుకోవడం వల్ల మాకేం లాభం ఒరుగుతుంది? మేము లోన్‌లీగా ఉండాలి కదా! సో, మాకు ఎవరు బంధువులని ఎందుకంటే మా వంశంలో వాళ్ళే అందరిని మేము ఇది చేస్తున్నాము. సో, దీనివల్ల మేమెలా సుఖంగా ఉండగలము అని అర్జునుడి ఈ క్వెషన్ అన్నమాట. సో, ఇంకా అడుగుతున్నారు. రాజ్యకాంక్షాపరులైన కౌరవులు వంశనాశనం, మిత్రద్రోహం వల్ల కలిగే పాతకాన్ని గ్రహించలేకపోతున్నారు. సో, రాజ్యకాంక్షాపరులైన కౌరవులు. సో, కౌరవుల సైడ్ వాళ్ళు రాజ్యం మాకు కావాలంటే కావాలి ఎట్టి పరిస్థితిలో అంతే. సో, దానికి మేము ఏం చేయడానికైనా రెడీ అని వాళ్ళనమాట. సో, అందుకే రాజ్యకాంక్ష పరులు అని చెప్తున్నారు. పరులైన కౌరవులు వంశనాశనం అంటే వంశం నాశనం అవ్వడం, మిత్రద్రోహం వల్లే కలిగే పాతకాలు. అంటే మిత్రద్రోహం వల్ల కలిగే నష్టాన్ని వాళ్ళు గ్రహించలేకపోతున్నారు. ఓ జనార్దన వంశక్షయం వల్ల వచ్చే దోషాన్ని బాగా తెలిసిన మనమైనా ఆ పాపం నుంచి ఎందుకు తప్పుకోకూడదు అని అర్జునుడు అడుగుతున్నారు. సో, వాళ్ళు తెలుసుకోలేకున్నారు దీనివల్ల ఎంత పాపం వస్తుంది అని. కానీ మనకు తెలుస్తుంది కదా! మనమైనా ఓ జనార్దన అంటే జనులను పాలించేవాళ్ళు అని అర్థం. అందుకే భగవంతుని జనార్దన అని సంబోధిస్తామనమాట. సో, వంశక్షయం వల్ల వచ్చే దోషాన్ని బాగా తెలిసిన అంటే మనకు బాగా తెలిసింది వంశాలు నాశనం అవ్వడం వల్ల ఏమవుతుంది? సో, మనమైనా ఆ పాపం నుండి ఎందుకు తప్పుకోకూడదు? వాళ్ళెలాగో సరే మూర్ఖుల్లాగా బిహేవ్ చేస్తున్నారు. సో, మనం కూడా అలాగే చేయాలా? సో, మనం ఎందుకు తప్పుకోకూడదు అని అర్జునుడు అడుగుతున్నారు. ఆ పాపమంతా ఎందుకు మనకు అని అడుగుతున్నారు. కుటుంబ సంప్రదాయాల గురించి అర్జునుడు ఆవేదన. దీంట్లో కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతనాః ధర్మే నష్టే కులం కృత్స్నం అధర్మో అభిభవత్యుత. వంశనాశనంతో ప్రాచీన కుల ధర్మాలు నశిస్తాయి. కులధర్మాలు నశించిన వంశమంతటా అధర్మం అమలుకుంటుంది అని చెప్తున్నారు. అంటే వంశనాశనంతో ప్రాచీన కుల ధర్మాలు నశిస్తాయి. సో, మన ధర్మాలన్నీ నశిస్తాయి. ఆ ధర్మాలు నశిస్తే వంశమంతటా అధర్మం అలుముకుంటుంది అని అర్జున బాధపడుతున్నారు. ఇంకా చెప్తున్నారు. యది మామ ప్రతీకారం అశస్త్రం శస్త్రపాణయః ధార్తరాష్ట్రారణే హన్యస్తన్మే క్షేమతరం భవేత్. నిరాయుధుడును ప్రతీకారం చేయని వాడును అయిన నన్ను ఆయుధాలు ధరించిన ధృతరాష్ట్రుడు నన్ను యుద్ధ భూమిలో వధిస్తే అది నాకు మంచిదే అవుతుంది. సో, యుద్ధం చేసేదానికన్నా ఈ నిరాయుధుడినై ప్రతీకారం చేయని వాడనై యుద్ధ భూమిలో వాళ్ళ చేత నేను మరణం పొందినా కూడా అది నాకు మంచిదే అవుతుంది. ఓ కృష్ణ అని చెప్తున్నారు అర్జునుడు. సో, యుద్ధం కన్నా నేను యుద్ధ భూమిలో మరణించడం కూడా నాకు శ్రేయోదాయకమే అని చెప్తున్నారనమాట. ఇంకా అర్జునుడి అనిశ్చయం గురించి ఇక్కడ సంజయ్ ఉవాచ మనం చూస్తాం. సంజయ ఉవాచ ఏవముక్తార్జున సంఖ్యే రథోపస్థౌపావిశత్ విసృజ్య ససరం చాపం శోక సంవిఘ్నమానః. సంజయుడు పలికెను. యుద్ధ భూమిలో అర్జునుడు ఇలా మాట్లాడి తన ధనుర్బాణాలను పక్కన పెట్టి మనస్సు దుఃఖంతో మునిగిపోగా రథంలో కూర్చున్నాడు. సో, దుఃఖపూరితమైన మనస్సుతో అలా వాళ్ళు రథంలో కూర్చుండిపోయారు అని సంజయుడు ధృతరాష్ట్రునికి ఎక్స్‌ప్లెయిన్ చేస్తున్నారన్నమాట. సో, మనకిక్కడ టోటల్‌గా మనం 4 రీజన్స్ మనం మొదటి చాప్టర్‌లో చూస్తాము. అంటే కరుణ, భోగం, పాపభీతి అండ్ వంశనాశనం. కరుణ, కరుణ అంటే వాళ్ళకు మొదటిగా చూసినప్పుడు వాళ్ళు అవతల వాళ్ళ సైన్యాన్ని చూసినప్పుడు వాళ్ళకు కరుణ అంటే ఇంతమందిని మేము చంపుతున్నామా? అన్నెసెసరీగా ఇంతమందిని చంపాలా? సో, వాళ్ళకి కౌరవ, పాండవులకే వాళ్ళది ఫైటింగ్ యాక్చువల్‌గా. బట్ ఒక మహాయుద్ధంలాగా అయిపోయింది. ఇంతమందిని చంపాలా అని ఒక కరుణ. ఎందుకంటే ఆ సోల్జర్స్ అన్నెసెసరీ వాళ్ళని చంపితే వాళ్ళ ఫ్యామిలీ పరిస్థితి ఏంటి కదా! ఒక ఫ్యామిలీలో పెద్ద అంటే ఆ ఫ్యామిలీలో ఒక హస్బెండ్ అని చెప్తాం రైట్? ఒక పిల్లలుంటే గిన వాళ్ళకి ఫాదర్ పెద్దగా వ్యవహరిస్తూ ఉంటారు. వాళ్ళ పోషణ భారమంతా వాళ్ళే భరిస్తూ ఉంటారు. సో, ఇప్పుడు ఇలా వాళ్ళు చనిపోతే ఆ ఫ్యామిలీ పరిస్థితి ఏంటి? వాళ్ళెలా వాళ్ళ బ్రతుకుని కొనసాగిస్తారు అని ఇలా ఒక కరుణా భావంతో వాళ్ళ మనసు పూర్తిగా నిండిపోతుంది. అండ్ నెక్స్ట్ పాపభీతి. సో, వీళ్ళందరిని చంపడం వల్ల ఓకే. వాళ్ళ ఓన్ రిలేటివ్స్ రైట్? ఓన్ రిలేటివ్స్ సొంత వాళ్ళ వంశంలోని వాళ్ళని చంపి ఇట్లా ఈ అన్ ఏ ఇది లేని ఆ సోల్జర్స్‌ని చంపడం వల్ల మాకు పాపం రాదా? మాకు పాపం రాదా? అని కూడా వాళ్ళు
ఫీల్ అవుతారనమాట అర్జున. అండ్ ఇంకా భోగం. సో, ఇంత చేసాము, ఇంత హింస చేసి మేము అనుభవించే రాజ్యం వల్ల మాకేం సుఖం లభిస్తుంది? ఎందుకంటే ఈ సంపాదిచ్చిందే వీళ్ళందరి రక్తంతో కదా! చంపేసి దాన్ని తీసుకుంటాం మేము. సో, దానివల్ల మాకేం సుఖం కలుగుతుంది? మేము అలోన్‌గా ఉండాల్సిందే కదా! ఏం సుఖం లభిస్తుంది? అని వాళ్ళ భావన. ఇంకా వంశనాశనం. సో, ఇలా అందరూ చనిపోవడం వల్ల అంటే వంశాలు నశిస్తాయి. ఎందుకంటే వంశానికి అంటే పెద్ద ఆయన ఒక ఆహ్, పెద్దగా వ్యవహరించే వాళ్ళు యుద్ధంలో చనిపోతే సో, వాళ్ళ కుటుంబాల పరిస్థితేంటి? వంశం వాళ్ళది నాశనం అవుతుంది. ఎందుకంటే వాళ్ళు ప్రలోభానికి గురవుతారు. సో, అప్పుడు ఉన్నవాళ్ళు ఎవరైతే మేల్స్ ఉంటారో ఉన్నవాళ్ళు వాళ్ళ ప్రలోభానికి వాళ్ళు గురవుతారనమాట ఉన్నవాళ్ళు. సో, దానివల్ల పిల్లలు రాంగ్ వేలో పుట్టడం అండ్ ధర్మాలు కరెక్ట్‌గా పాటించకపోవడం వల్ల అందరూ అధర్మ పరులైపోతారు. సో, దీనివల్ల ఏంటంటే వాళ్ళ వంశాలు క్షీణిస్తాయి అని గూడా అర్జున ఇక్కడ చాలా ఫీల్ అవుతారు. సో, ఈ 4 అంటే కరుణ, భోగం, వంశనాశనం, పాపభీతి అనే ఒక 4 ఫీలింగ్స్‌తో వాళ్ళు మనం ఆహ్, లార్డ్ శ్రీకృష్ణకు చెప్పడం చూస్తాము. అండ్ ఇంకొకటుంటుంది అనిశ్చితి స్థితి అని. దాన్ని మనం సెకండ్ చాప్టర్‌లో చూస్తాం. సో, మెయిన్‌గా కరుణ, భోగం, పాపభీతి, వంశనాశనం ఇలా డిఫరెంట్ ఫీలింగ్స్‌తో అర్జున వాళ్ళు యుద్ధం చేయను అని వాళ్ళు కూర్చుండిపోతారు. దీనికన్నా యుద్ధంలో నేను మరణించినా నాకది శ్రేయోదాయకమే ఓ కృష్ణ అని వాళ్ళు లార్డ్ శ్రీకృష్ణ పరమాత్మతో తనకు కలిగిన వివిధ ఫీలింగ్స్‌ని ఇలా వాళ్ళు షేర్ చేస్తారనమాట. సో, గీతా పాఠం. జీవితంలో మనకు ఎటువంటి సందేహం కలిగినా ప్రామాణికమైన గురువుని మరియు భగవద్గీతను ఆశ్రయించాలి. మన ప్రాబ్లమ్స్‌కంతా సొల్యూషన్స్ మనం భగవద్గీతలో తీసుకోవచ్చు. ఓకే. అంటే ఒక ప్రామాణికమైన గురువు అంటే మనం చెప్పాం ముందుగానే ఒక ప్రాపర్ లైనేజ్‌లో గురు పరంపరలో దీన్ని మనం విద్యని అభ్యసించాలి. అప్పుడుదా మనకు కరెక్ట్‌గా అర్థమవుతుందనమాట. సో, ఏం చెప్తున్నారు ఇలా శ్రీకృష్ణ పరమాత్మ అనేది మనకు కరెక్ట్‌గా అవ్వడానికి కరెక్ట్‌గా అర్థం అవ్వడానికి మనకొక ఛాన్స్ ఉంది. హరే కృష్ణ. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, హరే రామ, రామ రామ హరే హరే. సో, ఇది ఇతి షోడశక నామ్నం కలి కల్మష నాశనం నాతః పరతరోపాయ సర్వవేదేషు దృశ్యతే. అంటే మనం ఇంతకుముందు చూసాం కదా! హరినామాన్ని జపించాలి అని మనం ముందు చూసాం. సో, ఎలాంటి నామం జపించాలని వేదాల్లో చాలా క్లియర్‌గా ఉందనమాట. అంటే ఇలాంటి నామం అంటే మనం చెప్తున్నాము హరే కృష్ణ మహామంత్రం. ఎందుకు చెప్తున్నామంటే ఇతి షోడశక నామం అంటే నామాలు ఎన్ని ఉన్నాయి? 16 నామాలు. లైక్ హరే కృష్ణ మీరు కౌంట్ చేస్తే ఇక్కడ మీకు 16 నేమ్స్ ఉంటాయి. ఆ ఒక్కొక్క నేమ్‌లో కూడా 2 లెటర్స్ ఉంటాయి. సో, 16 మల్టిప్లైడ్ బై 2 ఈజ్ ఈక్వల్ టు 32 లెటర్స్. సో, టోటల్ ఈ మహామంత్రంలో మనకి 32 అక్షరాలుంటాయి. అండ్ 16 నామాలు ఫార్మ్ అవుతాయన్నమాట దాంట్లో. సో, కలియుగంలో 16 నామాలతో ఉన్న మంత్రాన్ని మనము భగవంతునికి జపించాలి. ఇలాంటి ఒక మంత్రాన్ని జపించడం ద్వారానే మనకు ఈ భగవద్ధామాన్ని చేరే ఒక అవకాశం లభిస్తది. ఈ నామంలో కల్మషాన్ని తగ్గించే శక్తి దాగుందనమాట. అండ్ ఆహ్, కలియుగంలో భగవంతుడు నామావతారే అని చెప్తారు. భగవంతుడు నామంలో వసిస్తారనమాట. సో, అందుకే హరే కృష్ణ అని మనం మహామంత్రం అని చెప్తాం. సో, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. మనం ఇందాక చెప్తాము. మనకి ఇంకా శ్లోకాలు ఉంది. హరే రామ ఇవ కేవలం కలో నాస్తేవ గతిరన్యత. హరినామం తప్ప మన కైవల్యం పొందడానికి ఈ కలియుగంలో ఇంకొక దిక్కు తెన్ను ఏది లేదనమాట. సో, అది ఆ శ్లోకాల్లో చెప్తారనమాట. ఎలాంటి హరినామం అనేది మళ్ళీ ఇతి షోడశక నామకం అనే శ్లోకాల్లో మనం చాలా క్లియర్‌గా అర్థం చేసుకుంటాం. సో, అందరూ హరే కృష్ణ మహామంత్రాన్ని జపించండి అండ్ హ్యాపీగా ఉండండి. హరే కృష్ణ. సో, మొదటి అధ్యాయం చూసాము. ఎవరికైనా ఏమన్నా డౌట్స్ ఉంటే హ్మ్. ఆహ్, యూ నో ఆహ్, చూస్తాం. హరే కృష్ణ. హరే కృష్ణ.